คัญในวันลำพนาสูตร วันจุติจิตปฏิสนธิของพระโพธิสัตว์เฮา พระพุทธเจ้าเฮา เข้าสู่พระครรภ์แห่งมารดา ที่เพิ่นบำเพ็ญบารมีมา แต่ที่ว่ารวมยอดทั้งเบิดแล้ว เอา 20 อสงไขย 20 อสงไขยกับแสนกัปเนาะ ทุกครั้งที่เพิ่นเรียกว่าปณิธานหกอย่างหนึ่งเด้ ปณิธานหก ปณิธานไว้ บารมีทั้งเบิดนี่ก็รวบรวมโดยเมตตาบารมี เป็นเมตตาใหญ่ ก็คือเว้าเรื่องเพิ่น เวลาถึงวันจุติจิตปฏิสนธิสู่พระครรภ์แห่งมารดา เพิ่นก็อธิษฐานไว้ว่าสัตว์ทั้งหลายที่เป็นศัตรูกัน อย่างเช่นงูกับพังพอน หรือคนที่มีความอาฆาตบาดหมาง แมวกับหนู และเสือกับกวาง ในวันนั้น ในเขตนั้นๆ ที่เราตถาคตจะเคลื่อนจากดุสิตเข้าสู่พระครรภ์แห่งมารดา อันเป็นการปฏิสนธิ ในเมื่อนั้นสิมีเหตุอัศจรรย์ตั้งหลายอย่าง เหตุอัศจรรย์ของการเข้ามาปฏิสนธิในครรภ์พระมารดา หน้าต่างก็เปิดเอง ทะเลที่มีคลื่นแฮงๆ ก็สงบลง ฟ้า ดวงอาทิตย์ก็ไม่อาจสามารถแผดแสงให้ร้อนได้ แต่ว่าเย็นในเมื่อนั้น ลมที่เคยพัดแฮงก็สงบนิ่งลง นี่ก็เป็นตัวอย่างหนึ่ง แต่ที่สำคัญคือ คนกำลังทะเลาะกันอยู่ ใครก็ตามที่เป็นศัตรูกัน เมื่อทะเลาะกันอยู่ปุ๊บ ในเมื่อเพิ่นกำลังเคลื่อนที่ลงมา ในขณะที่เคลื่อนที่จนถึงการเข้าสู่ปฏิสนธิแห่งครรภ์พระมารดา คนที่ทะเลาะกันอยู่เกิดกลายเป็นคนฮักกันทันที พังพอนกับงูเห่ากัดกันอยู่ กำลังเอาเป็นเอาตายกัน หยุดเลิก หยุด บ่กัดกัน เป็นหมู่กันไปเลย แมวกับหนูเป็นหมู่กัน เสือกับกวางเป็นหมู่กัน นี่คือเหตุอัศจรรย์หนึ่ง จั่งว่ามันมีความสำคัญตั้งหลายอย่างที่พระองค์ อันนั้นมันเป็นอจินไตยที่พวกเฮาบ่ทัน พวกเฮาสิบ่รู้ดอกแนวจั่งซี้ เพราะว่าเพิ่นบ่นำมาเทศนาปานใด แต่เฮาสิยกคุณของเพิ่นออกมาเทศนาเพื่อให้บอกรู้ว่า ในปณิธานหก หรืออธิษฐานหกอย่างที่เพิ่นได้อธิษฐานไว้ ตั้งไว้ คือนี่ก็เป็นหนึ่งในหกคือกัน นรกทุกชั้น นรกทุกขุม หยุดทำการ หมายถึงเย็นไปนำกันไปเบิดในขณะนั้น นรกเบิดทุกอย่างเลย อย่างนั้น คนตาบอดก็คือกลายเป็นตาดี คนหูหนวกก็หูดี คนป่วยง่อยเปี้ยเสียขามันจะอ่อนก็หาย พิการข้างหนึ่งสองข้างนี่ก็แล้วแต่ หายเบิดในมื้อนั้นเลย โรคภัยไข้เจ็บมีหยังก็แล้วแต่ หายเบิดในมื้อนั้น ลักษณะนั้น นี่คือความสำคัญที่มีเหตุเกิด 32 อย่างนะ ก็นับไป นับเอา ในวันจุติจิต จุติแปลว่าเคลื่อนจากที่หนึ่งไปสู่อีกที่หนึ่ง ถ้าเฮาสิว่า ถ้าบอกว่าตายเลยทีเดียวมันก็บ่ได้ เลยเอิ้นว่าเคลื่อนจากที่หนึ่งไปสู่อีกที่หนึ่ง และเข้าสู่ปฏิสนธิแห่งพระครรภ์ของพระมารดา นั่นนะ 15 ค่ำเดือน 7 เพิ่นก็บ่ได้อยู่ในท้องแม่เพิ่นนั่น คือคนปุถุชนทั่วไปเด้ ถ้านับเริ่มจากจุติจิตลงมานี่มันเป็น 11 เดือน พวกเฮาสินับในท้อง เริ่มจากจุติเคลื่อนที่ลงมาเลยนี่ 11 เดือน นั่นแหละจั่งว่ามันเป็นวันวิสา ประสูติ ตรัสรู้ ปรินิพพาน บัดนี้จั่งมาเป็นวันเดียวกันในวันวิสาขปุณณมี แต่ว่าวันจุติจิตนั่นน่ะ มันห่างกันแค่เดือนเดียว แม่นบ่ล่ะ แต่ว่าเดือนใด ปีใด ที่เอิ้นว่าดวงอาทิตย์เข้าใกล้โลกมาก มันสิย่นเข้ามาใส่ตรงเป็นวันเดียวกัน เขาเอิ้นหยัง แฝดสองหนบ่ ภาษาบ้านเฮาเอิ้น แต่ที่จริงแล้วก็ขึ้นอยู่กับการเคลื่อนที่แห่งดวงดาว โหราศาสตร์ โหราศาสตร์บ่แม่นการทำนายแบบเดาๆ เด้ โหราศาสตร์กับคณิตศาสตร์ การคำนวณระหว่างการเคลื่อนที่แห่งดวงดาว โลก พระจันทร์ และน้ำทะเลหนุนแบบใด มันมีแนวนี้เด้ นั่นแหละ จตุศาสตร์ 18 อย่าง มันก็บวกกันเข้าไปในนี้นำ ในปณิธานหก ปณิธานหก นี่เป็นอจินไตยนะ เพิ่นบ่ค่อยเทศน์ดอก แต่ว่าเฮาสิเอานำเข้ามากว่า เพราะเฮายกคุณของเพิ่นขึ้นมาอันหนึ่ง เพื่อเป็นการบูชาคุณ เฮาบูชา เฮายินดี เฮาเต็มใจ เทศนาด้วยความรัก ด้วยความเคารพพระองค์ เป็นอย่างหนึ่งที่คนบ่รู้จักกันแล้วกัน ในวันนั้นเป็นวันสำคัญอันหนึ่ง เพราะว่ามันก็มีเหตุ มันมีเหตุเกิดอยู่อันหนึ่ง ก็คือว่าด้วยพระโมคคัลลาเป็นเหตุ พระโมคคัลลาเพิ่นก็มีความรัก มีความเคารพมารดาของตนเอง เพราะส่วนมากก็คนที่เป็นมารดาของตนเอง ตกนรกเสียมากกว่า ในศาสนาของพระพุทธเจ้าอนุโมทนาสี มารดาของตนเอง ที่ไปดูถูก ที่ไปปรามาส ที่ไปกล่าวตู่ ที่ไปหลายๆ อย่าง ในการกล่าวตู่ใส่ร้ายด้วยถ้อยคำไม่จริงของมารดาของพระโมคคัลลา แม่ คือสมัยพระพุทธเจ้าอนุโมทนาสี ที่ว่าบังนะโมหูขี้หูดาก ภาษาพวกหัวโล้นคนขี้คร้าน กำลังมีอยู่ ร่างกายก็แข็งแรงอยู่ แต่ว่ากลับไปหาหลอกลวงใส่มารยาหลอกคนกิน พวกหัวโล้น พวกสารพัด มันกล่าวด่าหลายกว่านั้นอยู่ นั่นแหละ แต่ว่าพระโมคคัลลาเป็นผู้มีศรัทธาอยู่แล้ว เฮ็ดจั่งใดมาแม่สิกลับใจ ก็เลยเขียนใส่กระบอกไม้ไผ่ เขียนบ่มีปากกาเขียนดอก เฮาคิดเอาว่าไม้ไผ่อ่อนๆ พอดีเฮ็ดบั้งข้าวหลามนั่นน่ะ แล้วก็ใส่ปลายมีดสลักเอาน่ะ แต่ว่าล่ะ สลักก็สลักคำว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นั่นแหละ นี่ก็หมายว่าขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อยากให้ว่าจั่งซั้น มื้อหนึ่งก็เกิดลุกขึ้นมาแต่ดึกแนวใดแล้ว คือเอาไปห้อยไว้หน้าประตูทางออก เหลียวเห็นนอนนี่ เอาไว้ทั้งตีนอยู่ เอาไว้สูงนั่นแหละ แต่ว่าล่ะ นอนก็เหลียวเบิ่งอยู่ นอนก็บ่เบิ่งเด้ นอนแข้งข้างพุ้นพี้ มันนอนหงายตามันสิไปเห็นก็หลับตาไว้ ซังหลาย แล้วก็มีความนึกปรามาส นึกด่า สาปแช่งพระพุทธเจ้านะ นั่นแหละ มื้อหนึ่งตื่นขึ้นมาแล้วก็สิฟ้าวไปห้องน้ำล่ะมั้ง ไปหัวไปตำบั้งนะโมนั่นแหละ ปกเข้าให้ สูนกว่าเก่าอีก ซึ่งเกลียดชังอยู่แล้วนะ ก็เลยดึงเสื้อขาดปุ๊ดลงมาก็ถูดากเจ้าของที่ นะโมหูขี้หูดาก นะโมโคตรพ่อโคตรแม่มึง นะโมนั่นนี่ สารพัดแต่สิเว้าด่าไป ถือไปห้องน้ำนำ ก็เลยเอาบั้งฟาดลงไปในหลุมส้วม แล้วล่ะ นั่นแหละ หลังจากตายแล้วก็ตกนรกเลย สิบอกให้เด้ บ่แม่นแค่ว่ามาแค่เป็นเปรต สุดท้ายเด้ คือมันก็เป็นธรรมดา มันใส่กรรมหนักแล้วมันก็ค่อยเบาขึ้น เบาขึ้น บ่ล่ะ จากครุกรรมอันเป็นของหนัก แล้วจั่งมาเป็นลหุกรรม เป็นของเบา นับมาเรื่อยๆ มาเรื่อยนะ แล้วก็มาเห็นอยู่โลลุวะนรกนะ พระโมคคัลลาเห็นแม่ก็ต้องไต่ขึ้นไปตามฝาผนังถ้ำ ยั่วเยียะไปเบิดเด้ บ่ได้น้อยเด้ อันนี้เฮาก็เป็นพยานในหนังสือได้ อันโลลุวะนรก ไต่แบบคล้ายกับแมงมุมที่ไต่ขึ้นไป เรียกว่าไต่แบบขี่กันเป็นกองๆ เลย ดุจดังว่าข้าวสารยัดเยียดอยู่ในกระสอบเลย มันขี่กันไปเป็นกองๆ พระโมคคัลลาก็ไปเห็น โอ้ย เรียกตัวแม่หลาย แต่ว่าก็ใส่ด้วยอิทธิฤทธิ์ของตนเอง เพิ่นว่าดับไฟนรก หรือดับเย็นนรกนะครับ เอามาแล้วก็ได้อาหารบิณฑบาต เอาบิณฑบาตไปพร้อม แต่ว่าพยายามถามแม่ว่า เจ้าอยู่ เจ้าได้กินอิหยังบ่ แม่ก็ว่าบ่เคยได้กินหยังเลย มีแต่ความร้อนอย่างเดียว มีแต่ความเจ็บปวดอย่างเดียว มีแต่ความทุกข์ทรมานอย่างเดียว เศษเสี้ยวหนึ่งก็บ่เคยได้รับความสุขความสบายเลยนะ ก็เลยเอาคำเข้าป้อนใส่ปากแม่ พอแต่อ้าปากขึ้นเท่านั้น มันก็ฮ้อนไหม้เข้าไปในนั้นโลด นี่ก็แม่ผู้หนึ่ง เข้าใจบ่นี่ อยู่ในโลลุปะ แต่ว่าแม่ผู้หนึ่งเนี่ยยังอยู่ในเขตหนักอยู่ คืออเวจีเลยเด้ เกิดไฟไหม้อยู่ตลอดเลย นี่ก็เหมือนกัน เป็นแผ่นพื้นไฟ เป็นพื้นเด้ พวกเฮาเข้าใจว่าหม้อนรกตั้งเป็นหม้อๆ กระทะ บ่แม่นเด้ ไปเบิดแผ่นนั่นล่ะ เหมือนกับรุ่นว่าน้ำทะเล สัตว์นรก ยั่วแยะอยู่ในหั่นน่ะ ก็คือขัวแมงจีนูนนี่แหละ เนาะ ข้าวสารในกระสอบเหลือก็แบบนั้นแหละ คนเป็นแบบนั้น เต็มอัดยัดเยียดกันอยู่ มันก็เต็ม ถืกไฟไหม้อยู่เลยอันนี้ ตัวนี้ ก็เหมือนกัน มันก็ดับไฟนรกไว้ นำอาหารบิณฑบาตมาป้อนให้แม่ พอจะตกลงปากก็ไหม้ไปเลย ไหม้เข้าไปในปาก ไหม้เข้าไปในไส้ ไหม้เบิดตนเบิดโต เป็นลักษณะนั้น เฮ็ดอยู่ถึงสามคนที่เป็นแม่นี่เป็นตัวอย่างเนาะ อันนี้คือมีในพระไตรปิฎกพร้อม ผู้ใดอยากฮู้อยากอ่านก็ไปหาเบิ่งเอา ในพระสูตรว่าด้วยอุลลัมพนสูตร อุลลัมพนสูตรเด้อ ในพระไตรปิฎก และในอีกผู้หนึ่งก็เป็นเปรตนะ เป็นเปรต นี่เบาขึ้นมาแล้วได้เป็นเปรต แต่ว่ามีความหิวกระหาย ร้อนไส้ร้อนกายอยู่ตลอดเวลา อ้างบ่เหมือนกับตัวนรก ตัวร้อน ร้อนสุด เย็นสุด โลลุปะนรกนี่เย็นสุด เย็นจนแตก นี่เรียกว่า เย็นจับใจเขาคักก็แตก แตกกายลงมาก็ขึ้นไต่ใหม่ตามฝาผนัง ถ้ำกว้างใหญ่ สุดบ่เป็น เจ้าขี่กันไปเลยเด้ ยั่วแยะ ยั่วแยะไปเบิดเด้ สิหาช่องว่าง สิเอามือจิ้มลงไป บ่มี มันเอาแม่เป็นเปรต แม่อันตัวนี้เป็น อีกอันหนึ่งก็เป็นตัวภูตะนรกเด้ ว่า เป็นหนอน หนอนใหญ่ อ้าปากกินขี้อยู่นั่นแหละ นั่นแหละ มันเรียกว่าภูตะนรก บ่ แต่ว่ามีความหิวในระหว่างท้องอยู่ตลอดเลย แต่ว่าจำลูกได้เด้ ว่าคนพวกนั้นมันเหมือนกับมื้อหนึ่งของเขา แต่ว่าล่ะ แต่ว่าเรื่องของโลก จักว่าสิอสงไขยแล้ว จักว่าสิได้ 10 กัป 100 กัป 1000 กัปก็บ่รู้ 100,000 กัปก็บ่รู้ แต่ว่าล่ะ ยังจำลูกได้ เพราะแต่พระโมคคัลลาไปเห็นอยู่ในภูตะนรก นรกหลุมมูดหลุมคูด หมายถึงขี้เน่า ตะกี้ก็เป็นตะขี้เดียด แล้วยังขี้เน่าอีก อ้าปากกินงวบยับงวบยับงวบ พวกนี้กินเข้าไปในเต็มท้องก็สิแตก เข้าใจบ่นี่ กินเข้าไปเต็มท้องปุ๊บแล้วมันสิแตก ท้องสิแตกออก ตาย ตายแล้วคืนมากินใหม่ นั่นแหละ ภูตนรกเป็นแบบนั้น พอแต่เห็นลูกไปก็ว่า พอดีเอ้ยลูกเอ้ย แม่สบายดีแล้ว พอดี โอ้ หาอยู่หากินลำบากคือเก่าเฮา ซั่น โอ้ย ลงมากินนำแม่ แล้วอาหารเสิร์ฟอร่อยดี เอาตาสินไปกินนำแหน่ แล้วลูกก็พยายามเว้าอันนั้นนี่ให้ฟัง ดึงขึ้นคือกันเด้ ใส่อิทธิฤทธิ์ดึงขึ้น แต่ว่าบ่พ้นปากหลุม หลุดลงไปเหมือนเดิม เหมือนเดิมตลอดเลย ลักษณะนั้น พยายามอยู่ขนาดนั้น ลงไปนรกใหม่อีกทีหนึ่ง ไปหาแม่อีกหลายๆ คน มันบ่ได้แม่นชาติเดียวเด้ พวกเฮาบ่ได้เกิดชาติเดียวเด้ แต่ว่าไปหาก็เห็นดับไฟนรกซอยแม่คนนั้นนี่ โอ้ย พระพุทธเจ้าเลยส่งพระญาณไปบอกโมคคัลลา ลำพังอิทธิฤทธิ์ของเธอ ลำพังบุญญาของเธอบ่อาจสามารถช่วยอะไรได้ และไม่มีใครแก้กรรมให้กับใครได้ เธอจงกลับมา หรือกลับมาหาพระพุทธเจ้า กลับมาก็ด้วยมีความสะอึกสะอื้นนั่นเด้ แต่ว่ามีความสะเทือนใจ แสดงออกทางขันธ์พร้อม พระอรหันต์บ่ไห้ดอก แต่ว่าพระอรหันต์สะเทือน อยากว่าสะเทือนแล้วมันเป็นของมันเอง มันเป็นน้ำตา มันเป็นกิริยาของขันธ์เอง ของร่างกาย บ่แม่นใจ ใจบ่มีจิตเจตนาแล้ว มันสะเทือนสงสาร นั่นแหละ เป็นซั่น น้ำตาไหล พระโมคคัลลาก็ดี นั่นแหละ โอ้ บอกไปเรื่องนี้จักหน่อย เขาเอิ้นนักหยังก็ นักพระไตรปิฎกนะ นักศิษย์บ่ หรือนักหยัง นักวิพากษ์วิจารณ์นะ แต่คือจะบ่รู้จักหยังเลยบ่ ฮะ โอ้ย ซอยหยังก็บ่ได้เนาะ ว่า เขากลับมาแล้วครับ พระโมคคัลลาก็เว้าให้พระพุทธเจ้าฟังว่าสงสารมารดาบิดา มีความรัก มีความเคารพ นำอยากแสดงการทดแทนบุญคุณคืน กตัญญู กตัญญูต่างๆ พุทธเจ้าก็บอกพระโมคคัลลา เราอาจสามารถทำได้ ลำพังเพียงกำลังฤทธิ์และบุญบารมีที่เธอสั่งสมมา บ่สามารถแก้ไขอะไรได้เลย ฉะนั้น สิมีอยู่มื้อหนึ่งใน 15 ค่ำเดือน 7 เธอจงเตรียมอาหารทั้งคาวหวาน ตลอดทั้งของทานที่หาได้ อาหารคาวหวาน ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มีกุฏิวิหารต่างๆ จากเท่าที่หาได้ แต่ว่าล่ะ ไว้ในวันที่ ไว้วันนี้ ในวันขึ้น 15 ค่ำเดือน 7 อันเป็นวันจุติแห่งเราตถาคต แต่ว่าล่ะ พระพุทธเจ้าบ่เว้าบอกก็บ่มีไผรู้เด้ ของพวกนี้ แต่เพิ่นบ่เปิด บ่เว้าเสียเลย ก็บ่มีไผรู้เสียเลย แต่ว่าพวกนี้บ่มีผู้ใดรู้พุทธวิสัยได้ นอกจากพุทธวิสัยเหมือนกัน รู้อันนั่นแหละ ก็เลยเว้าให้ฟังในวันนั้น เธอจง หมู่สงฆ์จะมาในทิศทั้งสิบ แล้วเธอจงตั้งใจถวายทานแด่หมู่สงฆ์ที่มาในทิศทั้งสิบ แล้วอุทิศให้แด่มารดาของเธอเถิด และมารดาของเธอจะพ้นไปในเจ็ดชั่วโคตร แต่ว่าล่ะ และแบบนั้น นี่คือเรื่องของพระโมคคัลลา เนี่ย อาศัยกำลังแห่งเราตถาคต อาศัยพุทธบารมีอันมีในปณิธานหก ปณิธานหกแห่งเราตถาคต ซึ่งสั่งสมบารมีมาช้านาน ตั้งแต่ไม่ออกปาก 40 อสงไขยมันก็บอกไปของเพิ่นนั่นแหละ หลังจากที่ย่นลงมาอีก 16 อสงไขยนั้น เราตถาคตได้ออกปาก ไม่ว่าจะทำบุญการกุศลใดๆ ก็ตาม ไม่ว่าจะเป็นในพุทธศาสนา หรือว่าไม่ว่าเว้นไว้ในขณะที่ไม่มีพระพุทธเจ้าอุบัติขึ้น เราก็พูดหรือว่าออกปากกล่าวคำว่า ผลทานบุญกุศลกำไรที่เราตถาคตนั่นนะได้กระทำมาหมดนี้ ขอให้เป็นเหตุเป็นปัจจัยให้สำเร็จซึ่งสัพพัญญุตญาณในอนาคตกาลโน้น ไล่มาเรื่อยๆ จนถึง 16 อสงไขย จนถึงที่สุดได้รับพุทธธรรมจากพระพุทธเจ้าองค์นี้ พุทธเจ้าทีปังกร เมื่อได้รับพุทธธรรม เพิ่นเว้าให้ฟัง เพิ่นเว้าย้อนหลัง จั่งซั้น แล้วมันมีปณิธานหกที่เราตถาคตตั้งเอาไว้ ในวันนั้นเราตถาคตจะเป็นประธานแห่งหมู่สงฆ์ แต่ว่าล่ะ แห่งหมู่สงฆ์ เธอจงนำอาหารคาวหวานตลอดทั้งปัจจัยสี่ทั้งหลายที่พึงหาได้ จงถวายแด่หมู่สงฆ์นั้น แล้วอุทิศให้แด่มารดาบิดาของเธอเถิด มารดาของเธอก็จะพ้นไปในเจ็ดชั่วโคตร แต่ว่าละบาดนี่เป็นเรื่องของพระโมคคัลลา ส่วนเรื่องของพระสารีบุตรก็ในเดียวกันเด้ บ่แม่น